আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইবা হন? ওয়ালাইকুম আসসালাম। হ্যাঁ। ও স্যার, ও স্যার, অনে হেডে, অনে আঁর বাড়িত হেডে, হেডে কিল্লাই আইস্যন দে স্যার? আচ্ছা, ইয়ান আইয়ুব মোহাম্মদ টেম্পুর বাড়ি ন? হ স্যার, আঁর জামাই কিজ্জে দে ইবা, আঁর জামাই তো। অনর জামাইর নামে ওয়ারেন্ট অইয়ে। আঁই অনর জামাইরে অ্যারেস্ট গইত্তাম আইস্যি। কি হন এগিন? ও স্যার, আঁর জামাই বউত ভালা মানুষ। আঁর জামাই হনোদিন অফরাধ গরিত ন ফারে। হনো নিরঅফরাধ মানুষর নামে ওয়ারেন্ট ন অয়। অনর জামাই 100% অফরাধী। কি গইজ্জে দে আঁর জামাই? মার্ডার গইজ্জে। উগ্গা নাবালক শিশু মার্ডার গইজ্জে তোঁয়ার জামাই। তার হারনে আঁই তারে অ্যারেস্ট গইত্তে আইস্যি। এহন কি বাড়িত আছে না? ও স্যার, এহন রমজান হাইল্লা দিন। আঁরা গরিব মানুষ, আঁর জামাইগরে যুদি অনে ধরি লই যান গই, ও স্যার, আঁরা কেনগরি চইল্লুম? সামনে ঈদ আইয়ের, ফোয়াছারে লইয়েনে ঈদ গরিবো আঁর জামাইও। আঁই বেগ্গিন বুঝির, আঁইও মানুষ, আঁইও মানুষর হষ্ট বুঝি, কিন্তু আঁর আত ফা তো আইনর শিকলত বাঁধা, যার হারনে আঁত্তুন গরিবার কিচ্ছু নাই। ও স্যার। এহন অনে উগ্গা উফায় দন, অনে উগ্গা উফায় বাইর গরি দন, আঁর জামাইরে ধরি লই ন যাইন, অনে হন। কেনগরিলে আঁর জামাইরে ধরি লই ন যাইন? হ্যাঁ, উফায় তো আছে, কিন্তু উফায় ইবাত্তে আঁই যাইতো ন চাইর এহন। রোজা রমজান মাস কাইল্লার দিন, ওই সুদ, মুদ, টিঁয়া ফইসার লেনদেন উচিত নয়, গুনাহ হাম। এতল্লা বুলি আঁই টিঁয়া ফইসার লেনদেন ন গইত্তো চাইলাম দে। এহন যুদি আঁরে অনে টিঁয়া 20,000 দিলে, আঁই ওর অ্যারেস্ট ওয়ারেন্ট ইয়ান ফিছাই দিত ফারি। কিন্তু আঁত্তুন টিঁয়া গইত্তো মনে ন হর। 20,000? ও স্যার, 20,000 অইলে 20,000, ও স্যার। অনরে আঁই এহন আনি দির 20,000, ও স্যার। আর হইতে এই, রোজা, সুদ, টিঁয়া ফইসার লেনদেন গইত্তো। ও স্যার, ও স্যার, ধরন, ও স্যার। আর বাজি, আর কিল্লাই গুনাহ হামর মধ্যে বাজর বাজি? ও স্যার, অনে এক্কানা দয়া গরন, আঁর জামাইরে এক্কানা ধরি লই ন যাইয়ো। এক্কা হাম গরি ফারিবা না তইলে? কি? কোন দিকে হাগজ আছে দে, হাগজ দন তো। আঁই এসব হাতে ধরন না, না পাবো। ও স্যার। ঠিক আছে, তইলে আঁই চেষ্টা গইজ্জুম দে অ্যারেস্ট ওয়ারেন্ট ইয়ান যাতে ঈদর ফর অয়। ঠিক আছে? ঠিক আছে স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কেন গরি কি গরি ফেলাইয়ে? খুন গইজ্জে দে বলে আঁরে এক ফোঁটা ন হয়। আঁই এহন কেন গইজ্জুম? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইস্যো না তুঁই? বেশি হয়রান গরার। মনে থাকে আজিয়া কি দিন ডঁর অই গিয়ে না হনো? কিয়া? দিন কা ডঁর অইতো? ও হ্যাঁ, ফানি তিরাশ লাগে, গলা টলা। আস্তাগফিরুল্লাহ, এইল্লা ন হইয়ো। রোজা রাখি এইল্লা হইলে রোজা দুর্বল অই যাগই। ধরো। মাইনষে রমজান মাস হালে সুন্দর গরি নামাজ দোয়া ফরে, কোরআন শরীফ ফরে, ফেফার ফরে দে নাকি? আহা, ধরো না, ফেফারর ভিতর কি আছে ইয়ান ন চাইবা না। কত? আরে, ন লইতে চাইলাম। বলা জুরে এজনে টিঁয়া হজুন না তো ভিতর গলা দি ফেলা। এহন রোজা রমজান মাস কাইল্লার দিন। আদিয়া দিলে মাইনষে ন লইলে গুনাহ ন অইবো আবার। আদিয়া লঅনও সওয়াব বলে, আদিয়া দঅনও সওয়াব। ন কা লইতা, লইয়ো ভালা হতা, কিন্তু কিয়র টিঁয়া? আহারে, উগ্গা আসামি অ্যারেস্ট গইত্তো গেলে। এহন অ্যারেস্ট ন গরিবল্লা বুলি তার বউয়ে টিঁয়া উন আঁরে দিয়ে। ভালা অইয়ে, ভালা অইয়ে, ভালা অইয়ে। অ্যারেস্ট ন গরিরে তুঁই ইতারার উপকার গইজ্জো, ইতারা টিঁয়া দিয়েরে আঁরার উপকার গইজ্জে। ও, সামনে ঈদ ন না? হ্যাঁ। তোঁয়ার বাপ আমি চিন্তা গরে কিছু কিনি দিয়া ন ফরিবো। ও বারের মধ্যে 600 টিকা দি পাঞ্জাবি উগ্গা কিনি দিয়ো দে, এই কালা এবার ন হাইয়ুম। আরে এবার 6000 টিয়া দি কিনি দিয়ুম দে। এবার তো আঁই চরি ন ফাইলাম, এবার তো আঁই পুলিশর চরি গরির। আর আঁর উঅরে দিল যেহান, একখান শাড়ি দি বলে 12 বছর হাডাই। উগ্গা পেটিকুট দি, উগ্গা সাইয়া দি 3.5 বছর সাইয়া ইবা ফিনতে ফিনতে বলে সাইয়ার ভিতরে অত্তর তালি অইয়ে। আহা, বেচারি। তারপরও আঁর উঅরে আম্মি চিন্না তারে উগ্গা সাইয়া, নতুন সাইয়া কিনি দিন ন ফারে। এইল্লা দুঃখত আছিল ইতারা। শেষ পর্যন্ত তোঁয়ারে আঁই বিয়া গরি হন ডইল্লা এহন গোয়ালর সুখ কিল্লে ফিরিবো। ও মা বেডা রে বেডা, এই হাত্তু ফুইন্নো দে এব্বে। আইসা ফাটানি কিচ্ছা হঅ ফান গরি হঅর, হ্যাঁ? আঁর মতো যদি এইল্লা গরিব অইতো, তইলে তোঁয়ার মতো 1200-1300 বৈরাত হাবাইয়েরে, ধুমধাম গরি ফুল ফার্নিচার দিয়েরে, 10-15 লাখ টিয়া হরচ গরি আরো তোঁয়ারে ন দিতো। কিন্তু আজমির কোম্পানির অনুদান দিয়েরে, তোঁয়ার বাবা 1200-1300 বৈরাত হাবাইয়েরে। আজমির কোম্পানির শামসুল হক চৌধুরীয়ে ইবা এইল্লা বউত গরিব কইন্যা, তোঁয়ারার নান গরিব কইন্যা মাইয়াফুয়া অক্কলরে বিয়া দিয়ে। গরিব অইলে বেগ্গুন আঁরত, জমিদার অইলে বেগ্গুন তোঁয়ারত, কিয়া? আরে আঁর বাফর তো এক্কান ডাক নাম আছে। আঁর বাফ দাদা উনর নাম ফুনিলে মানুষ বউত জনে ডরে সিরসিরাই মুতি ফেলায়। ঠিক আছে, এবার চলো। চলো, আইয়েরে এক্কা বিশ্রাম লও, রোজা রাহিয়েরে বউত দুঁইজ্জো। আচ্ছা, নামাজ তো ফইজ্জো না? বেইন্না ফইজ্জি দে রে, আইজো জোহরর নামাজ ন ফরি। তাইও নামাজ কিল্লাই ন গরিবা? পাঁচ ওয়াক্ত নামাজ ফরিবা, এশরাকর নামাজ ফরিবা, তাহাজ্জুদর নামাজ ফরিবা, সালাতুত তাসবির নামাজ ফরিবা, হাজতর নামাজ ফরিবা, এক ওয়াক্ত নামাজ, যি যি নফল নামাজ আছে, ইনত্তু বাদ ন দিবা। কারণ কিয়ল্লাই? এই রমজান মাসত আল্লায়ে হইয়ে দে, এই রমজান মাসর রোজার সওয়াব আল্লায়ে নিজর আতে দিবো। আর এই রমজান মাস কালে শতানরে আল্লায়ে লোহার শিকল দি বাঁধি রাখে। হতা বুইজ্জো নে? বুঝছি। জান্নাতর দরজা খুলি দে। এই মাসর মাঝে বেশি বেশি এবাদত বন্দেগি গরা ফরিবো কিন্তু। ও, তুঁইও এক্কা বেশি বেশি গইজ্জো। আঁই তো অবশ্যই গরি। আঁই তো বেনমাজির হনো আইন্না বাজার, আতর ফানি আঁই ন হাইয়ুম, ইয়ান মনত রাইক্কো। আর ইন্দি হইবা তুঁই নামাজ ফইত্তো যর, উন্দি যাইয়েরে তুঁই বই বইয়েরে বন্ধুর লই আড্ডা মারিবা, ইন অই ন ফারিবো। না, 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 রোজা আইস্যে লতি বিশ্বাস গরো, আঁই হত্তো নামাজ হত্তো ইয়া ন দি। তবে আঁর ওর আমি সিন্নারে দেখি দে, যহন মসজিদত আজান দিবো, আল্লাহু আকবর যহন মুয়াজ্জিনে হইবো, তে এনে উক্কি দুঁতে মনে গরো দে মসজিদ ইয়ান জিয়াল হানা। তারে এক্কা ভালা গরি বুঝাই হইয়ো। এক ঠেং হবরত গিয়ই, আরেক ঠেং দুনিয়াত বাঁচি আছে দে। আঁর বাফর দুষ, তোঁয়ার তো ফতি ফদে ফদে ফরে, হ্যাঁ? ইবা তোঁয়ার অন্য নয়, মুঠো তুঁই হনোদিন আঁর বাফরে এক্কা সম্মান গইজ্জো না? না, না, নামাজ রোজার মাঝে আর সম্মান দিয়া, সম্মান অসম্মান। আঁর বাফে নামাজ ন ফরে তো তুঁই কেনে জানো? ওই মসল্লা বিছাই দিও নি, উজু বানাইবাল্লাই ফানি আছে না? কিয়া ন, কথা খেলাইও। এ রোজা রমজানর দিন হডে যাইতে লাইগ্গো দে? আঁই চিন্তা গরির দে, এইবার এন ভাবে আঁই ইফতারি বিতরণ গইজ্জুম দে, শুধু এডে ন, আঁর এলাহার ন, আঁর ইউনিয়নর ন। তই? আঁই ফাশের ইউনিয়নত গইজ্জুম, ওই ফাশে ওই যে ইউনিয়ন, সারুয়াতলি ইউনিয়ন আছে, ইয়ানত গইজ্জুম। মাশাআল্লাহ, খুব ভালা উদ্যোগ। কারণ আল্লায় দিলে আঁরারে টিয়া ফইসা তো দিয়ে। খালি আঁই মানুষর এলাকার মানষরে চাইয়ুম না। আসসালামু আলাইকুম। আসসালামু আলাইকুম, চেয়ারম্যান সাব। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তো এবার তোঁয়ারা ভালা আছো নি? আছি, আলহামদুলিল্লাহ। তো তোঁয়ারা রোজা টোজা রাইক্কো নি? অবশ্যই, অবশ্যই, রোজা রমজানর দিন রোজা ন রাইক্কুম না? ইয়া, আইস্যি দে, এক্কান বিচার লই আইস্যি দে অনর হাছে, চেয়ারম্যান সাব। আবার কি বিচার? রোজা রমজানর দিনর মধ্যে হনো বিচার আবার? এডে কি রোজা রমজানর মধ্যে হনে কুন খারাপি গরের না? হনে চুরি বারি গরের না ওবা? তাছাড়া আঁই রমজানর আয়োজনর আগে পুরা এলাকার মানুষরে হই দিই যে, যা যে চুরি, চুরি, ডাকাতি যা গরিগিয়স, গরিগিয়স, এই অন্তত এক মাস আঁর এলাকার মধ্যে বেগ্গুন শান্তিত থাহন ফরিবো। হনো কিছু গরিত ফাইত্তো ন। না, মানে হইতাম চাইদ্দি, অনর এলাকার জনগণ হনকিয়ে হনো কিছু ন গরে, বেয়াগ্গুন সহি সালামতে আছে, সহি সালামতে রোজা পালন গরের, কিন্তু একজন। একজন? হ্যাঁ। ইবা হন, ইবা যে অইবো, ইতারে আঁই মাটির তলত থাইলে, এডেত্তুন তুলি, একদম কঠিন শিক্ষা দিম। ইয়া। তুই হন কাইন্দা কেন লাইগ্গো? ও মাইফুয়া, কিল্লাই হাঁন্দর? আঁর ঘর বেচা টিয়া, 20,000 টিয়া হাই ফেলাইয়ে দে। ও, হনে 20,000 টিয়া হাই ফেলাইয়ে, গরু বেচা টিয়া? বাঘে হাইয়ে, না সিংহে হাইয়ে, না হাতিয়ে হাইয়ে? কি হাইয়ে? অনর বাইনে। বাইনে, বাইনে, বাপ। আঁর বাইনে? ও, অনর বাইনে হইয়ে দে, আঁর এই সহজ সরল বউরে, আঁই বলে হন উগ্গা মাইনষরে খুন গইজ্জি, এই আঁরে বলে বাঁচাইবাল্লাই, আঁর বউয়ে তার হতা উনি 20,000 টিয়া দি ফেলাইয়ে। আঁর বাইনে এদ্দির ইচ্ছা তো, ইতে পুলিশত আছে। ইতে আবার কিল্লাই তোরা এডে? আঁর জামাইরে ধরি লই যাইবো গই। আঁর জামাইরে বাঁচাইবাল্লাই বুলি আঁই গরু বেচার টিয়া রাইক্কি দে। ইবা দিয়ে না এক্কু ব্যবসা গরি আঁরা চলিবাল্লাই, আঁরা গরিব মানুষ। ও। গোলামর ফোয়া, গোলামর ফোয়ারে হইলাম দে, তোরে বউত হষ্ট গরি আর আঁই পুলিশর চাকরি ঢুকাই। তে সিরিল সরিল, আন ফিরে গেল। তারপরও আঁই ধরি টরি, রিকোয়েস্ট গরি টরি আর আঁই তারে আঁর এলাকাত পোস্টিং লুয়াই দি। তারে হই দে ভালা অই দে তুই। শেষ পর্যন্ত এরকম টাউটটা শুরু গরি দিয়ে দে। রক্ত, মানে, ইতার রক্ত ইন বেশি খারাপ। ঠিক, খারাপ দে। এ বাইনা তোঁয়ার না, না? বারবার গরি হইলাম, ইতারে টাইট দঅ, টাইট দঅ, টাইট দঅ। না, ইতারে পুলিশ বানাই দিয়ে। ইয়া অইয়ে না? হ্যাঁ? নিজে দানবীর, গরু হাডি হাবার দে, মাইনষর ইফতারি দের দে। আর ওই যে বাইনা, টিয়া, 20,000 টিয়া বেচারির গরু বেচার টিয়া। চঅ কেনগরি হাঁন্দে। ও বা, ন হাঁইন্দো তোঁয়ারা। তোঁয়ারা এহন ঘরত যঅ গই। তোঁয়ারার টিয়া সুদে আসলে তোঁয়ারার ঘরত পৌঁছি যাইবো। এহন যঅ গই। যঅ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আর উনো, ঈদর দুই একদিন আগে আঁর বাড়িত আইবা। তোঁয়ারাল্লাই বুলি আর কিছু দিয়া দিয়ুম আঁই। যঅ, যঅ। ইতিরে যদি পুলিশ ন, ইতিরে যদি বেহেশতের দারোয়ান বানাই দঅ, ইতি এডেও দুই নম্বরি গরিবো। ইতি এন ফুয়া, ইতি রক্ত হইলে তো না, তোঁয়ার রক্ত দেখি বুঝিতে ইতির রক্ত কি অইবো? তবে তোঁয়ার বেশি দোষ, তুঁই ইতারে এরও পছন্দ ন গরো। তুঁই ইতার এক্কানা ফাইলে ইয়ান টানিয়া তোর গরো। মারে। তুঁই রোজায় ধইজ্জে, রোজায় ধইজ্জে। ভালা অইয়ে। একবার মুখে চুনকালি পইজ্জে, আঁর এতদিনে ফরান্নান শান্তি। অমাইনষর ফুয়া, ইতিরে এনো দেইলে ফারি অমাইনষর ফুয়ারে। সুবহানাল্লাহ, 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 সুবহানাল্লাহ। ও বউ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আঁর ভাইনা ইদ্রিছ হোডে? অনর ভাইনা মাহফিলত গিয়ে। মাহফিলত? মাহফিলত কিল্লাই গিয়ে দে? অ মামু, অনর ভাইনা বলে অনেকখান মাহফিলত প্রধানমন্ত্রী অইয়ে। প্রধানমন্ত্রী অইয়ে দে ন, প্রধান অতিথি অইয়ে দে, ইয়ান হইন হরত। ওই, ও কি হয়, একই হতা। প্রধানমন্ত্রী যাই, প্রধান অতিথি এই। বেশি বেশকম আছে নাকি? ও বাবু, ও বাবু, তুঁই এহন উইল্লে তোঁয়ার গা, তুঁই মুখ দেহাইতে ন, তোঁয়ার মুখর মধ্যে চুনহালি পড়িবো। মুখ দেহাই ন ফাইল্লে ফিট দেহাইয়ুম, সমস্যা কি? ও বাবু, কথাবার্তা সুন্দর গরি হইয়ো। তুঁইও দেই ইতার মতো অই যর গই দে। আঁর ভাইনা ইদ্রিছ, মানে তোঁয়ার জামাই ইদ্রিছ কি গইজ্জে জানো না? ঘুষ খাই, মানুষত্তুন ঘুষ লই, ইতে এই রোজা রমজানর দিনর মধ্যে পর্যন্ত ইতারে কলঙ্কিত অই গিয়ে। ইতে ন শুধু, ইতার দ্বারায় আঁইও কলঙ্কিত অই গিয়ে। তওবা, তওবা, অ মামু, অনে মৌ এরকম ভাইনার নামে বদনাম গরন। আঁর জামাই গম গরি ভাত ন হাইতে বউত দেরি অর, এরে ঘুষ হত্তু হাইবো? এই, ভাত ন হাক, কিছু ন হাক, উপাসে থাক। টিয়া তো আনি আনি ঘরত রাখে। মানুষত্তুন ঘুষর টিয়া আনি, অবৈধ টিয়া আনি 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 তো ঘরত গলাই দিয়ে। অ মামু, টিয়া বৈধ অক বা অবৈধ অক, টিয়া তো টিয়াই। টিয়া আইন্নে দেরি, এরে সমস্যা কি অইয়ে? আঁর জামাই ইত্তিরি ন গিয়ে ফুয়াইরে হষ্ট গইত্তে গইত্তে মামু, ইন যদি অনে অবৈধ টিয়া হন, ন সইবো ইতার মাঝে, ন সইবো। ও বাবু, তুই সহজ সরল মাইয়াফুয়া তো, তুই তো ন বুঝর। ইতে ছোডত্তুন আছিল যে টাউট, হনো মতে মেট্রিক পাস গইজ্জে। তারে আঁই ঠেলি মেলি এর একটা সিপাহী শহরের মধ্যে পুলিশত গলাই দি, ইয়ো আজ চেয়ারম্যানির বদৌলতে বেশি হষ্ট গরি ইতে দুঁরিলে ভালা গরি দুঁরি ন ফারে। তারপরও আঁই হই টই আর এসপি গরে ধরি, হই টই হনো মতে সিপাহী দি। ইতে সিপাহী চরি গরি ইতে মানুষর উপরে টাউটবাজি গরি। উল্টা উল্টা হতা ন হইবা অ মৌ। অ মৌ, বউত তোঁয়ারে সম্মান দি হতা হইয়ি। আজিয়া জামাই পুলিশ বলি, তোঁয়ারে মাইনষে চেয়ারম্যান হিসাবে সম্মান গরেদে। পুলিশ তোঁয়ারে বউত দূরত্ত দেহে দে, এই পুলিশর মৌ আইয়ের, পুলিশর মৌ আইয়ের। হার কোয়ালত আছে দে পুলিশর মৌ অইবার লাই, হ্যাঁ? এনে যেল্লা বন্যায় ন গরিবা অ মৌ। অ বাজি, ন বুঝর দে, ইতে আঁর ভাইনা ইদ্রিছ। আঁই যে এত বছর এই এলাকার মধ্যে চেয়ারম্যানি গরি যে সুনামর সহিত, এহন মাইনষে আঁর কাছে আইদ্দে, আই আই খালি কমপ্লেইন গরেদ্দে। সইজ্য গরি ন ফারদ্দে, এ? চেয়ারম্যানত্তু গরো পুলিশর দাম বেশি তো, পুলিশরে মাইনষে ডরাতো বেশি, এতলা তো হিংসা লাগেদ্দে। এই বেটি! তোরে ন। ইদ্রিছরে তো গলাইয়ুম, গলাইয়ুম জিয়ালত। উয়ার তোরে তো গলাই দিয়ুম। এই বাবু, আঁই জিয়ালত ন গইল্লাম, আঁই তোঁয়ার ঘরত গইল্লাম, উল্টা ফুল্টা হতা হইলে। ও বারে বা, ইতারে লইয়ার কিতা? ও বাজি, ও মা, তুই তো আঁর মাইয়ার মতো। ইদ্রিছরে আঁই ফুয়ার মতো ভালোবাসি। ইতে অসৎ পথে যার গই। ইতার কারণে ইতার তো ইজ্জত সম্মান গিয়ে গই। তোঁয়ারও গিয়ে গই। এই এহন আঁর ইজ্জত সম্মানও গিয়ে গই। ইতে মাহফিলত গিয়ে দে না, মাহফিলত প্রধানমন্ত্রী অইয়ে দে না। প্রধানমন্ত্রী, প্রধানমন্ত্রী। এডে যাই এই প্রধানমন্ত্রী মাইত্তে মাইত্তে আঁই মাটির লই মিশাই ফেলাইয়ুম। হন জাগাত গিয়ে দে, হন জাগাত, মাহফিল হন জাগাত? বেঙ্গাহাড়া। ও, বেঙ্গাহাড়া। আঁই এহন যাই, এহন যাই আঁই। লা হাওলা ওয়ালা কুওয়াতা, আঁর জামাইরে শেষ গরি দিবো এই হালা। ন রাখিবো, আঁর জামাইর ফিট ন রাখিবো। আজাদ চাচা, এ রোজা রমজান মাস কিল্লাই দিয়ে? একখান বছর ফরে একখান মাস রোজা দিয়ে দে আল্লায়। এ রোজা রমজান মাস কিল্লাই দিন রোজা ন রাখি, ইতে সাকিব্বা, ইতে রানাইয়া, মনে রাস্তাত দুঁরি দুঁরি সিগারেট হার। হ্যাঁ? ই যে হত বড় গুনার হাম, ই তোরা জানত ন উডা। হ্যাঁ? গত বছর রাইক্কি দে রোজা, এই বছর রাহান ফরিবো নাকি? এই চা, রোজা কিন্তু আল্লায়ে মানুষর উপর ফরজ গইজ্জে। বিশেষ গরি এই যৌবন বয়সর এবাদত, যৌবন বয়সর রোজা নামাজ আল্লায়ে বেশি বেশি কবুল গরিবো হইয়ে। যদি ইতারা বুইজতো, এর কি ওপেন সিগারেট খাইতো? কিন্তু কইতে পারতাই। ওই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই ইদ্রিস, চল, আঁর অঙ্গে হামে চল। আচ্ছা, হামে চইল্লুম। যাইয়ুম, হনমিক্কা যা ফইলে যাইয়ুম। কিন্তু এই যে উনর এক্কা হন, এ রোজার দিনত দুঁরি দুঁরি সিগারেট খাইলে হত বড় গুনাহ, কিন্তু উনে ন বুঝের। আঁই চাইলে ইতারারে অ্যারেস্ট গরি থানাত লই যাই ফাইত্তাম। আঁই তিন সহ্য গরি ন ফারির, আঁই অইলাম তো উগ্গা দিনদার, ইমানদার, ফরহেজগার পুলিশ। কিন্তু তুঁই চেয়ারম্যান হিসাবে তোঁয়ার একটা দায়িত্ব নাই, এলাকার মানুষ এইসব গুনাহ হামত্তুন বাঁচিবল্লা অনত্তুন হনো ইয়া উদ্যোগ লওয়া ন ফরিবো? অবশ্যই, অবশ্যই, অবশ্যই আঁর উদ্যোগ আছে, আঁর ইউনিয়ন পরিষদত্তুন বেগ্গিন গরন যার। সমাজর মধ্যে যিন যিন হঅনর হতা, এই ইতারারে বয়ান দের। তত্তে ইতারারে বয়ান দেয়া হইতো। তো রাজি সুজা নু। এই, চল, তুই আঁর লগে চল। না, আঁই ওই বেঙ্গাপাড়া আর একটা মাহফিলত আঁরে প্রধান অতিথি গইজ্জে। ইয়ানো যা ফরিবো, ও, আচ্ছা। ইয়ার মাঝে ঢাহাত্তুন হুজুর আইয়ে। হুজুরর বয়ান ফুইন্নম, এডে হাজার হাজার মানুষ অক্কল আইবো। এডে আঁইও কিছু কোরআন হাদিসর, মানে রোজার, নামাজর ফজিলতর ব্যাপারে কিছু হতাবার্তা হইয়ুম। এহন আঁই বাজি, তোঁয়ারে সময় দি ন ফারি, ইয়ানল্লা আন্তরিকভাবে আঁই দুঃখিত বাজি। আচ্ছা, ঠিক আছে। তোর তো এডে যা ফরিবো যাবি। আঁই তারার অঙ্গে হতা হই। ওবা, তোঁয়ারা ইয়ান হোয়া। তোঁয়ারা সমাজর মধ্যে অইলে যে সমাজে তোঁয়ারা ভালো হাজ গরিবা। এই জাগার মধ্যে তোঁয়ারা আইয়ারে যদি এই দিনে দুরে রাস্তাঘাটে ওপেন সিগারেট ফিগারেট হিগিন হঅ, ইন কি ভালা হাম না? তোঁয়ারা পাঁচ ওয়াক্ত নামাজ গরিবা, অন্তত এক বছরর মধ্যে এই 30খান দিন, এই রোজা রমজান এই 30খান দিন তোঁয়ারা রোজা রাখো না, পাঁচ ওয়াক্ত নামাজ কালাম পড়ো, তইলে আরো তোঁয়ারা সওয়াব অইবো। তোঁয়ারা এই ইয়াং ফোয়ালে ইন গরন না উচিত। আল্লায় হইয়ে তো, অ বন্দা, তোরা যদি এক মাস রোজা রাখস, আঁই এই রোজার সওয়াব আঁর নিজর আতে দিম। তোঁয়ারারে জান্নাতুল ফেরদৌস দান গইজ্জুম। এই রমজান মাস কালে যদি হনো ব্যক্তি মারা যায়, সুজা জান্নাত। হানা হম হাইতো, রোজা হাইল্লে দিন ছাড়া জিন হানা। হতা হম হ। আজাদ, তুঁই মুরব্বি মানুষ, তুঁই তারারে বুঝাইবা। জিন্নে যেডে এডে বুঝানোর দরকার, এসব হতা ইন হইবা তো। ও ইমাম সাবরে হই দিবান, প্রতিদিন আসরর নামাজর পর একটা বয়ান গরিবাল্লা। ও, যা, ওডা, অবাই না, চল, আর। না, আঁই এক্কা গরি বেঙ্গাপাড়া যাইম দে। আহা, যাবি রে, আঁর লয় হাম আছে। আরে বাজি, টাইম লেট অই যাইবো। আরে, ইউনিয়ন পরিষদর মধ্যে হাজ আছে, আয়, আয়, আয়। ইউনিয়ন পরিষদত তো আয়, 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 আয়। আরে বাজি, আরে। এই দেরিস, এই, তোর তো সাহস কম ন দের। আরে মাইনষে ফুনিবো তো, বেয়াদব নাকে বাবার আমার ঘর। এই, বেয়াদব কত্তুন? তুই এই রোজা রমজানর দিনর মধ্যে মাইনষরে বয়ান দেঅর, আর তুই নিজে ঘুষ খঅর। তোর ফালতু হতা হইতে আছে কেন? ফালতু না। এর ফালতু। আর মাইনষে রিপোর্ট গরের দে না, আর মানুষ রোজা রমজানর দিনর মধ্যে মানুষ স্বচ্ছভাবে সুন্দরভাবে চলে। তুই যদি আগে হাইতে দিন পাল্টাই ন পারো। এই সব, তুঁই চেয়ারম্যান অইয়ো দে যেইল্লা 420 গরি, তোঁয়ার এলাকার মানুষ বেগ্গুন 420, বেগ্গুনে এইসব 420 হতা হইয়েরে তোঁয়ারা আঁর বিরুদ্ধে কাফার দে হতা, বুইজ্জো না বাজি? আঁর নান fresh police officer এই দুনিয়ার মাঝে আছে বলে আঁর তো মনে ন। এই, এই ইদ্রিসিয়া, তোর পুরানা হাইস্যত ইয়ান ছাড়ি ন ফারর দে না। আঁই মনে গইল্লাম দে, পুলিশর চাকরি মানে এক্কান শৃঙ্খলার চাকরি, এক্কান শৃঙ্খলার চাকরিত তুই আবদ্ধ অইয়ে, তুই স্বচ্ছ অই যাবি গই। না, তুই পুরানা হাইস্যত ছাড়ি ন ফারর দে। এই চমক, আঁর মতো উগ্গা সৎ পুলিশ, এই হাটশোবাজার, গোজিঙ্গা, রামু, উনাছড়ি, দুছড়ি, হনমিক্কা আছে বলে আঁর তো মনে নর। একমাত্র আঁই সৎ পুলিশ। হতা বাজি সাবধানে হইবা, আঁই তোঁয়ার ভাই ন, ইখান তো। তুঁই চেয়ারম্যান অইয়ো, তুঁই চেয়ারম্যান, আঁই পুলিশ। আঁই চাইলে যখন মুহূর্তে তোঁয়ারে অ্যারেস্ট গরিত ফারি। আচ্ছা, তোত্তে সরকারি ইউনিফর্ম পরা আছে, নইলে গাল বেড়ায় মাইরতাম দে শুয়োর, গাল একবারে ইয়ে তো কুয়াই যাবে। ভাইগ্য ভালা তুঁই আঁর মার ভাই অইলা। আর নইলে তোঁয়ারে আঁই এই মুহূর্তে you R under arrest হইতাম। হনে? আঁই। ওই, তোরে আঁই এডে মাইনষে দেইবো বুলি। নইলে আঁই তোরে এডে মাইরতে মাইরতে রিয়া গরি ফেলি। এই! টেম্পু যাতে, টেম্পু যাতে কিয়র ওয়ারেন্ট আছে? কি মার্ডার গইজ্জে দে? কি মার্ডার গইজ্জে দে? তাতে কিয়র ওয়ারেন্ট আছে দে? ও, আঁর এলাকাত তাইলে হনো মার্ডার ন। ন, তাহলে টেম্পু যার বউত্তুন টিয়া 20,000 কিল্লাই নিচ্ছে? আরে, বাজে হতা হতে না বাজি। আঁই কিল্লা টিয়া আইন্নু? ইবা আঁরে দিয়ে দে টিয়া, গরু বেচা টিয়া বলে। কিল্লাই দিয়ে দে? দিয়ে দে রে বাজি। হনল্লাই, ঘুষ খাইতে দিয়ে দে? আরে ঘুষ কিল্লা হইবা বাজি, ঘুষ কিল্লা হইবা? আদিয়া দিয়ে দে, এই রোজা রমজান মাস কাইল্লা দিন, তোঁয়ারে যদি কিয়া দুয়া হেজুরা আদিয়া দে, এক গলাস ফানি আদিয়া দে, ইফতারি হাদিয়া দে, হাদিয়া লইবা। হাদিয়া লন ফরজ, সুন্নত, সুন্নত। জহাত লদ্দে না? মানুষত্তুন জহাত লদ্দে। এই দিরিচা। তোরে আঁই সময় দিলাম 24 ঘন্টা। 24 ঘন্টার মধ্যে ইতার টিয়া 20,000 এবং আরো 2000 টিয়া ঈদর বকশিস ইতার ওরে যাইয়ারে দিয়ারে পৌঁছাই দিয়া আবি। আর নইলে তোরে আঁই এন মামলার মধ্যে গলাই দিয়ুম যে তুই যাতে জিন্দেগির মধ্যে আর শহরিত যাইবো যাইবো, তুইও বাড়িত থাকতি নু। এ হারে হদ্দে ম? এই তোরে হইছে, তোরে। এত বড় সাহস, এত বড় ক্ষমতা আইজো তোঁয়ার নয়। এই সব। উন টিয়া হার, টেম্পুয়ার নে তোঁয়ার? টেম্পুয়ার। টেম্পুয়ার টিয়া অইলে টেম্পুয়ার ফরান যাইবোই। তুঁই কা বাদি যেডে বাত গলাই দন? যেডে বাত গলাই দন, ইয়ান আঁই পছন্দ ন গরি। এইল্লে বউত জাগাত বাত গলাই দিয়ে দে, আঁই বাত ইয়ান হাড়িয়েরে থানার মাঝে এনগরি লটকাই রাখি, টেব্বে টেব্বে, টেব্বে টেব্বে রক্ত ফরে দে, এইল্লে বউত আতক্কল আছে। আঁই সুতরাং বাজি তুঁই আঁর একমাত্র আঁর মার ভাই বুলি আঁই তোঁয়ারে এখনো পর্যন্ত কিছু ন গরি। ইদ্রিছ, তোরে এক্কা হতা হই। আঁর এলাহার উগ্গা মানুষর, আঁর এলাহার উগ্গা মানুষর যদি হনো হতি অয়, এই হতির সম্পূর্ণ দায়ভার আঁত্তে লন। অতএব আঁর এলাহার উগ্গা মানুষ যদি এরকম পুলিশরে ঘুষ দিয়ারে যদি আর মিছা মিছা মামলাত পুলিশরে ঘুষ দিয়ারে যদি এলাহার মধ্যে থাওন ফরে, তাহলে এই এলাহার মধ্যে আঁই থাইকতাম না অন্তত। ঠিক আছে। আঁই তোরে ইয়ান বলি আর কঠিন শাস্তি দিয়ে। ঠিক আছে, তুঁই যঅগই। তুঁই যঅগই খাগড়াছড়ি বান্দরবন যঅগই। কিন্তু আঁই এই এলাকাত থাইক্কুম। হারন এই এলাকার মানুষ খুব সহজ সরল। এই এলাকার মানুষরে আঁই পছন্দ গরি, এই এলাকার মাইনষে আঁরে পছন্দ গরে। না, তোরে এনে অইতো ন। তোরে কেনগরি আর গরা ফরিবো, ইন আঁই এহন এসপির সঙ্গে হতা হইয়ুম। হ্যাঁ। সরাসরি এসপির সঙ্গে হতা হইয়ুম। তিনজন সাক্ষীরে তুই যে ঘুষ লইয়স এবং আরো মানুষত্তুন ঘুষ দিয়স, এই আঁই প্রমাণ সহ এসপি অফিসর মধ্যে দাখিল গরি দিয়ুম। এই সময় যারা আঁর বিরুদ্ধে সাক্ষী দিবো, ইতারাত্তু কি এই ডাক্তার বাড়ির দরকার নাই? এন ভাবে রিমান্ডত দিয়ুম মো, জীবন যৌবন ক্লিয়ার নষ্ট অই যাইবো। হতা ইয়ান আঁর বিরুদ্ধে যারা সাক্ষী দিবো, ইতারারে এক্কা হই দিও। আর তুই তাহলে খিয়াল রাখ, তোরে 24 ঘন্টার মধ্যে শহরত্তুন সাসপেন্ড গইজ্জুম। যদি সাসপেন্ড গরি ন ফারি, তাহলে আঁর নাম সোনা মিয়া চেয়ারম্যান ন, হতা মনত রাইস তুই। হমো, হমো, এক্কা গরি। হমো। কি হলো রে? গিয়া হই দুয়া। আচ্ছা, ঠিক আছে, তাইলে যঅ। টেম্পুয়ে তোঁয়ার বিচার দিয়ে দে না? তোর শহরে সাসপেন্ড, তোর ঘরত্তুন ইউনিফর্ম বাইরে যাইবো গই। হতা খিয়াল রাইস। আমো। আচ্ছা, ঠিক আছে। টেম্পুয়ারে টিয়া 20,000 দি ফেলাইয়ো, বুইজ্জো না? টিয়া 20,000 ইন আঁই অনে তোঁয়ার লই হিসাব গইজ্জুম, টেম্পুয়ারে টিয়া 20,000 দি ফেলাইয়ো। ওই আঁর টিয়া উন ঘটন অইল দে, আঁর বউ এক জাগাত খরচ গরি ফেলাইয়ে নলে। আর আঁই বেঙ্গাপাড়া প্রধান অতিথি, এডে দাওয়াতত যাইর, তোঁয়ার লয় রাতিয়া মসজিদত দেহা অইবো। যঅ, মাফ গরি দিয়ো, আসসালামু আলাইকুম। তুঁই এডে হারে লইয়ো দে? আজি নয় যার, ইফতার টিফতার রেডি ন গরিবো না? ও, রেডি হইতুম দে, ও বইন, এডে উগ্গা মানুষ আইবার হতা। ইবেল্লা অপেক্ষা গরির দে। উগ্গা মানুষ আইবো দে, হন মানুষ আইবো দে? চলন চাই, বিকাল অই যার, ইফতার রেডি গরন ফরিবো, আইয়ন। আঁই এডে উগ্গা পুলিশ আইবাল্লা হইলাম। পুলিশ? পুলিশ কিল্লাই? হনো সমস্যা অইয়ে না হনো বদ্দা? সমস্যা অইয়ে বুলি তো পুলিশরে হবর দি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ইদ্রিস ভাই, ভালা আছন নে? ও, ভালা আছি। বাহার হঠাৎ গরি, আরে ন বুঝিলাম, আঁই বিভিন্ন ব্যস্ত মানুষ, বিচার সালি, থানার মাঝে মানুষ কত টিয়া গরাইয়ারে আসি দে। বদ্দা, অনরে হবর দিলাম দে, অনে অইলেন দে আঁর ফাড়াইল্লা মানুষ, এতাল্লা অনরে হবর দিলাম দে। ঘটনা অইল দে, আঁরা অইলাম দে ভাই বোন দুইজন। আর আঁরার এই সম্পত্তিগিন যিগিন আছে, ইগিন আঁরার। এই গাছ লইয়েরে, এই বাঁশ লইয়েরে, উদ্দুর লই, ইগিন অইল দে আঁরার। ইগিন আঁর চাচা তারা হাই ফেলিতো চার। বুইজ্জন না? এহন আঁরা হনো উপায় ন ফাইর। আঁরা ভাই বোন দুইজন, অসহায়, আঁরার কেউ নাই আর। তো চাইলাম দে, অনরে যদি হই, অন্তত পক্ষে এক্কান সমাধান তো আইবো। এহন জাগা জমিনর বিষয় ও ভাই, যে বড় ঝামেলা। এই সাব, এই জাগা ইয়ান এক বাঁশ না, ইক্কা এক বাঁশ না? এক বাঁশ, এক বাঁশ। এহন তো তোর চাচা তারা তো, তোর চাচতো ভাই, চাচতো ভাই যুন আছুন, তারা তিন্না। ইতারা সাত ভাই তো, ইতারার লগে বলে আডি আইত ন ফারির। বুঝছি, কিন্তু ঘটনা অইল ভাই, এই জাগা সম্পত্তির বিচার গইত্তে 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 মাথা মুথা বেরে জুল জুল বানাই ফেলার মনে। ডেইলি হমত দুইয়ান দুইয়ান জাগা সম্পত্তির হাইল্লাগে বিচার গরা ফরে। ইতে আইল ঠেলের, ইতা সীমা ঠেলের, ইতা এন তেন। এহন তোর ইয়ান যদি ভাই উদ্ধার গইত্তো গেলে, বউত লাম্বা চওড়া হিসাব। বদ্দা, এক্কান জিনিস কি জানন না? আঁই চিন্তা গইজ্জি দে, আঁর বইনর কেউ নাই। আঁর বইনরে বিয়া দিয়েরে ঘরজামাই হিসাবে এই জাগার ভিতরে ওরে রাইক্কুম। বুইজ্জি, বুইজ্জি, কিন্তু ঘটনা অইলো ভাই, এহন মামলা গরা ফরিবো, কোর্টত যা ফরিবো, মামলা বা ফরিবো। ইন বউত লাম্বা চওড়া, তার সে বড় কি গইল্লে ভালা অইবো হইতারন না? কি? জাগা ইতারা হার, ইতারা হউক গই, মরুক গই। এইল্লা কেন অইবো? আঁর জাগা আঁত্তুন যে হনো প্রকার উদ্ধার গরন ফরিবো। অনে যে হনো প্রকার এক্কান উপায় বাইর গরন। ও ভাই, বাইর ভিতরে হদ্দে আছে, এহন ইয়ান যদি তুই বাইর উদ্ধার গইত্তে চস, হমত 5 হইতে 7 লাখ টিয়া হরচ অইবো, ন বুঝস? 5 হইতে 7 লাখ? এহন 5 হইতে 7 লাখ টিয়া তুই জোগাড় গরিত ফারস নি? আর যদি জোগাড় গরি ন ফারস, তইলে সম্ভব ন অইবো। বদ্দা, জাগা ইবার দাম তো 5 হইতে 7 লাখ টিয়া ন অইবো। ইয়ান অইবো তো, তোর যদি মনে ন অয়, তইলে আমি আর ন গরিবি দেরি। ঠিক আছে ভাই, আঁই যাই গই। আঁর তো আবার ইফতার মাহফিল এক্কান দাওয়াত আছে। তারপরেও ভাই, চেষ্টা গরি এক্কান চাইও না। ভাই, চেষ্টা রে না, চেষ্টা গরিবার কিছু নাই, নইলে কোর্ট আদালতর হাম, বুঝন না? জাগা ইয়ান যদি আঁই ফাইতাম, তোরে আনি এরেন গরি লই দিতাম। দেরি অই যার গই। আচ্ছা, আসসালামু আলাইকুম। ও বদ্দা, বাদ দও না, আঁরার কেউ নাই বদ্দা, বাদ দও না। চারদি ইতারা হাই ফেল্লা, হাই ফেলক গই বদ্দা, অনে ঝামেলা ন গইজ্জন বদ্দা, বাদ দন বদ্দা। না, হনো মতন ছাড় দন যাইতো ন। আঁর জাগা আঁই যে হনো প্রকারে উদ্ধার গইজ্জুম, দরহার প্রয়োজনে ইয়াত্তুন বড় অফিসারর হাছে যাইয়ুম, দরহার প্রয়োজনে কোর্টত যাই মামলা গইজ্জুম। চল, ইফতারর টাইম অই গিয়ে। চেয়ারম্যান সাব, আঁই বাহার, সোবানের ফুয়া। হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইবা হন? ইবা ছোড বইন। তো কি ব্যাপার? কিল্লাই আইস্যো? এক্কান অভিযোগ জানাইবাল্লাই আইস্যি দে। কি অভিযোগ? অভিযোগ অইলদে আঁরার সামান্য তোরা জাগা আছিল। জাগা ইন আঁর চাচতো ভাই অক্কলে দখল গরি হাই ফেলতো চার। আঁরে হনোভাবে ন দের। আর ইতারা সাতজন, আঁই একলা হনোভাবে ইতারার লগে ন ফারি। তোর বউদ্দিনর সম্পত্তি তোরা দুনোজনে ফাবি। জি। তুইও ফাবি, তোর চাচার ফুয়াও ফাবি। তোর অংশ ইয়ান ইতারা দখল গরি রাইখ্যে যে? ইতারা তো সাতজন, আর আঁই একলা, আঁর মা বাপ তো বউত আগে মারা গিয়ে। আচ্ছা, আচ্ছা। তো এহন অনে এক্কান হনো ফয়সালা গরি দন না। ঠিক আছে, আঁই ফয়সালা গরি দিয়ুম। তবে ফয়সালা তো আর এনে গরি ফাইতাম ন। ইয়ানল্লাই বুলি যথাযথভাবে আঁর ইউনিয়ন পরিষদর মধ্যে এক্কান অভিযোগ দাখিল গরন ফরিবো। অভিযোগ দাখিল গইল্লে আঁই ইতারারে সমন দিয়ুম। ইতারারে আঁর এডে হাজির অনর লাই নির্দেশ দিয়ুম। তহন ইতারা যেদিন হাজির অইবো, তুইও যেদিন হাজির অবি, হাজির অনর ফর আঁই এক্কান শুনানি গইজ্জুম। দুনো পক্ষর হগজপত্র চাইয়ুম, জাগা যে ফাইবো, তারে ভাগ গরি দি ফেলাইয়ুম। আঁই তো অভিযোগ জানাইলাম পুলিশরে। পুলিশরে? ও, থানার মধ্যে তাইলে অভিযোগ গরি গিয়স? থানাত ন। আঁর বন্ধু ইদ্রিসরে জানাইলাম। ইদ্রিসে হদ্দে 7 লাখ টিয়া লাইবো। কিন্তু জাগা ইয়ান দাম 2 লাখ টিয়াও ন অইবো। এহন চিন্তা ভাবনা গরিদ্দে কি গইজ্জুম চেয়ারম্যান সাব? ইদ্রিসরে জানাই মানে ইদ্রিস তো পুলিশর চাকরি গরে। তো ইদ্রিসরে জানাই লাভ কি? ইন তো আইনর মানুষ, যে হনো এক্কান বন্ধু হিসাবে এক্কানা ফয়সালা তো গরি দিত ফারিবো, এক্কান সমাধান বাইর গরি দিত ফারিবো। উগ্গা পুলিশে সহযোগিতা গরন ফইল্লে ইয়ান তো যথাযথ নিয়মে। তুই যেন আঁরে আজিয়া হইত আইস্যস, আঁই তোরে আঁর ইউনিয়ন পরিষদর মধ্যে অভিযোগ দাখিল গইত্তাম হই। ইদ্রিসে তো একইভাবে, ইদ্রিসরে যেত্তে হইয়স, ইদ্রিসে তোরে থানার মধ্যে অভিযোগ দাখিল গইত্যো ন হয়? এই, না ইদ্রিসে হইতো না, টিয়া 7 লাখ দিলে বলে সমাধান গরিবো কেনে? আহা। ও হইদ্দে 7 লাখ ওরা তো দি দিলে আর হনো মিক্কা যন ফইত্যো ন, সমাধান বেগ্গিতে গরি ফেলিবো। জাগা ইয়ান হ কোটি টিয়ার সম্পত্তি? ইয়ান 2 লাখ টিয়ার বেশি যাইতো ন। 2 লাখ টিয়ার সম্পত্তি ইয়ান মীমাংসা গরি দিতে 7 লাখ টিয়া ইদ্রিসরে দিলে ফরিবো। জি। তো ক্ষমতা তাহলে দি ফেলা। ক্ষমতা হুত্তুন, অনে তো জানন আঁরার পরিস্থিতি। আঁরার তেমন বড় ইনকামও নাই। আর সামনে আঁর বইনরে বিয়া শাদিও দন ফরিবো। থিয়া। থিয়া, তুই থিয়া। দেইক্কো না? দেইক্কো না? ঠিক অইয়ে না, ইতি ঠিক অইতো ন তো। এহন ইতির দিকে তো সরাই ধর, তুই দি ফেলা, দি ফেলা। এ আদার হতা হতা ঘুরে গেলে নইয়র কা। ইদ্রিসে 7 লাখ টিয়া হাইয়েরে ইতি কোর্ট অইয়ে। ইতি সুপ্রিম কোর্ট অই গিয়ে গই। ইতি একবার হাই কোর্ট অই গিয়ে গই। ইতি কোর্ট কাছারি অই গিয়ে গই। ইতি আইন ব্যারিস্টার অই গিয়ে গই। ইতি বেক তো ইতিরে দি ফেলার দে কেনে? আহা, তুই আইন কে গর? I, I. টিয়া তো ন দি এহনো। মানে টিয়ার হতা দাবি হইচ্ছে দেরি। টিয়া দিবি হত্তুন, জাগার দাম যদি 2 লাখ টিয়া, তো দিবি কেন গরিবি? এর মধ্যে 1 লাখ টিয়া তোর বইনে ফাইবো, আর 1 লাখ টিয়া তুই ফাবি। তো টিয়া দিবি হত্তুন? দিবো কিল্লাই? ইতারে দিবো কিল্লাই? আহা, দিবো কিল্লাই ন। আচ্ছা, ঠিক আছে। আঁই এক্কান ব্যবস্থা গইজ্জুম। তুই এক্কান হাম গরিস। হালিয়া যাইয়েরে আঁর ইউনিয়ন পরিষদর মধ্যে এক্কান দরখাস্ত দিবি, জাগা ইন উদ্ধারর লাই বুলি, অমুকে দখল গরি রাইক্যে, জাগার মাফি দিবিয়েরে তোরারে উদ্ধার গরি দেওনর লাই। আর এহন তোরা যা, আর আঁই ইদ্রিচ্ছারে, আঁই ইদ্রিচ্ছারে কি গইজ্জুম, মনে হদ্দে তারে অনে ছিঁড়ি ফেলাইতাম। না, না, আবার কিছু, আঁর নামে কিছু ন হইয়ো না, তে আবার সমস্যা অই যাইবো গই। তাইলে আঁরা আই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আজিয়া, আজিয়া আঁই ইতারে মানে আঁই কি গইজ্জুম আঁই তোঁয়ারে হই ন ফারি। আঁই এহন যাই। এই, এই, প্রত্যেকবার এইল্লা যাইনি, ওটা গাড়া দুয়ারত যাই হতক্ষণ বই থাকি, আবার ঘুরি আইদ্দে না। এহন আর আইতাম ন, আজিয়া এক্কান বিষ বিষ গরি। যদি না ফারো সোনাইয়া, এই বাড়ির ভাত বন্ধ। হ্যাঁ, আমার তো জাগায় জাগায় বেইজ্জত গরে, জাগায় জাগায়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ। 300 বাড়াইয়ে না? আম্মা সোনা মিয়া বুঝছো না? ইয়া চেয়ারম্যানি ফাইয়েরে টুপি টুপি মাথাত দে। ইতা আগে পুরা নামাজ, দোয়া কিচ্ছু ন ফইত্তো। আস্তাগফিরুল্লাহ, তওবা, তওবা। রোজাও ন থাকিতো। ছি, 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 ছি। কি বদমাশ বেডা দেখো নি? মাইনষে কি বুঝি তারে ভোট দিলো যায়? হ্যাঁ, হইতে পারে। এবার যেনতেন, আগামী বার তুঁই তিয়াই যাইবা গাল্লা দিলি। আরে, আঁই তো ডিফেন্সর মানুষ। আরে, এইল্লা একজনর তো তিন চাইরগান গিয়া তা। তারপরে তোঁয়ারা সমাজ সেবা গরো তো মানুষ, তোঁয়ারার কি সমস্যা? তাছাড়া আঁর সোনা মিয়া, দেখো না, ইতে হত্তর লন্ডা বুড়ো গিয়ে, আইজো দাড়ি ন রাখে দে দেখো না। আচ্ছা, সোনা মিয়ার লই বলে বুবলির লই, ইমানির লই বলে কেন কেন আছিল? আরে শুধু সোনা মিয়ার লই বুবলির লই, বুবলি। আরে মামু, আসসালামু আলাইকুম। কি রে অদ্দে? ও মো, এক্কা জিকির আজকার গরি দেরি বাজি। এই রমজান মাস কালে রোজা রাখিয়েরে জিকির আজকার গইল্লে, হ্যাঁ, কোরআন হাদিস ফইল্লে সওয়াব দ্বিগুণ অয়। আহা, তুই হারে কি বুঝর দিন? মামুরে? মানুষ ন ফদ্দার। ও মো, আঁর মামিরে এক্কা হই ন ফারো? এই আঁর বউয়ে এ হত্তো তাহাজ্জুদর নামাজ কিল্লাই ন গরে? মরা ন ফরিবো না। এ হত্তো সালাতুত তসবির নামাজ কিল্লাই ন গরে? একদিনও, ফইত্তে দিন ফরে। আরো বউত নফল নামাজ অক্কল ফরে। বাজি, বুড়ো অই যারগই বাজি। হালিয়া বাদে ফরু, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন ফরি যাইবই। তই কি চিন্তা গইজ্জো না? মামু। তো হান্দিবি দে রে তোরা। আঁই যেত্তে ইন্না লিল্লাহি অইয়ুম, তোরা হান্দিবি। মামু কি গইজ্জে জানো নে? কি? বউত মাইনষর বয়স্ক ভাতা মারি দিয়ে, ফঙ্গু ভাতা মারি দিয়ে, যুবতী ভাতা মারি দিয়ে। আরে, জোয়ান মাইয়াফুয়াইন্তরে দে দেরি। বাজি, বউত হাইয়ো আজান দিদি, বউত হাইয়ো বাজি। আবার হাতাত ধরো গই। এক হাত, এক ঠেং গিয়ে দে না হবরত। ও মো ভালা অই যাও গো বাজি, ভালা অইতে টিঁয়া হরচ নয়। ও মো, তসবি ছাড়া তো কিনি ন ফারো, জুরাই ন ফারো। আঁরাত্তু তসবি দিয়ে, ওই দুবাইত্তু আইন্না তসবি আছে দে। ও মামু, নাকি ইবা নিয়ে যাইবা গই? ভাইনা বউর ফুয়ার হিসাবে ফকেটত লাইবা দিবি। না, না, ও বাবু, ইবা একটা হাম গর। তুঁই ইতার গলা, আঁর ভাইনা ইদ্রিসর গলার মধ্যে ইবা ফরাই দিও। আঁর গলাত ফরা ন ফরিবো, আঁত্তু তসবি মুখস্থ আছে। আঁই অলর ফাক গইনতে গইনতে সব সময় আঁডি বসত জিকির গরি, বইতে জিকির গরি, আস্তাগফিরুল্লাহ ফরি। ও ভাইনে, ইয়া, ফজরত ভাত খালি নে? ফজরত কিল্লা ভাত হাইতাম, দেখো না হত জালেম। আরে, ফুঁয়াইত্তে হাই দে, ফুঁয়াইত্তে হাই রোজা রাখি দেরি। বুঝছি, রোজা রাখিস তো? ধর, এই ফানি ল। ফানি হাইয়েরে রোজা ভাই যাবা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, তওবা, তওবা। শয়তানর দোয়া ফরো না। ঝাঁডার বাড়ি মারো না, মুজ্জে ঝাঁডা লো দোয়া বাড়ি মারি। আঁর রোজা ভাঙ্গিবার লাইছে দে। হবো? তোঁয়াত্তু তো আঁই ইয়ান আশা ন গরি, অন্তত আঁই তোঁয়ারে বারবার হই দে বাজি, এহন রোজা রমজান মাস কাইল্লা দিন। এহন এইসব অভদ্র ইন চইলতো ন। হ্যাঁ? আঁই রোজাদার মানুষ, তুঁই আঁরে হইল্লা ফানি হাইতে হঅ দে। গোলামর ফুয়া গোলাম। হ্যাঁ? দেখো না, ইতে আমার বয়ান দিয়ে তো তুইও, তোর বউ, আঁই উন্নি সহ্য করতি, এখন সহ্য সীমা গিয়ে গই। বাজি, রোজা লইয়েরে মুখ খারাপ ন গইজ্জো। রোজা লইয়েরে গাইল দিলে, এইসব হাজার হতা হইলে রোজা ভাঙি যাইবো, কিন্তু হবরদার। রোজার ফজিলত তো রোজা ন। রোজার ফজিলত, রোজার ফজিলত, আঁই তো রোজা ন। আগে, আগে, আগে ফানি হা। আরে, আরে, হাজার রোজা। এই দেখো দেখ। ও মা, ও মামু। এই। ও মামু। এই। কি সমস্যা? কি সমস্যা? আরে হন না বাজি। সমস্যা, সমস্যা হর। ইতে রোজা রাখি, সরকারি ড্রেস পরি, পুলিশর ড্রেস পরি, ইতে মানুষত্তুন জোর জবরদস্তি গরিয়েরে চাঁদা হার, জোর জবরদস্তি গরিয়েরে ঘুষ হার, জোর জবরদস্তি গরিয়েরে মানুষত্তুন টিয়া পয়সা লর, মানুষত্তুন সুদ হার, মানুষত্তুন ঘুষ হার, ইন যদি হাইত্তে রে, তাইলে ইতে রে, হ্যাঁ, ফানি কে হাই নোয়ারে। এই। ও, বুঝি, বুঝি। হ্যাঁ। বুঝি। আসলেই তো হতা ঠিক। রোজা থাকি যদি ঘুষ হাইলে ফানি কে হাই ন ফাইতো? রোজা থাকি যদি সুদ হাইতে অইলে ফানি কা হাই ন ফাইত্তো? রোজা থাকি যদি ফানি হাইলে রোজা ভাঙ্গি যাগই, তাইলে তো রোজা থাকি মিছা হতা হইলেও রোজা ভাঙ্গি যাইবই। ও বউ, আসলে বাতি আঁই কেন গইত্তাম? মাফ গরি দন, মামু। ওই আঁর ফোঁয়ারে আরো বিভিন্ন কিছু কিছু অফিসার অক্কল আছে তো, ইতারা মূলত ঘুষ টুষ হায়, আঁই ইতারার ফান্দত ফরি আসলে আঁই নিজর চরিত্রগান পর্যন্ত নোংরামি লই জড়াই ফেলাইলাম। আসলে মামু, আঁই আর জীবনত এই ভুল ন গইজ্জুম বাজি। আজিয়া শপথ গর। আজিয়া শপথ গর। রোজা মুখর মধ্যে কোনো অন্যায়, কোনো অপরাধ, কোনো কিছু ন গরিবি। ঠিক আছে, আজিয়া আঁই শপথ গরি হইদ্দে রোজা রাখি ঘুষ, সুদ, মিছা হতা, মানুষর উপর অত্যাচার, নির্যাতন, ইন ন গইজ্জুম। ইন গইল্লে আসলে রোজা অইতো নয়। ও মামু, ঠিক আছে বাজি। তুই যে বুঝিত গিয়স, তুই যে নিজে উপলব্ধি গরিত গিয়স, রোজার সার্থকতা অইল যে ইয়ত। ও মামু। উপলব্ধি অইল যে বড় জিনিস। বউত অপমান গইজ্জি, বিয়াদফি গইজ্জি। আসলে আঁই বুঝিত ন ফারি। মামুর শিক্ষা অইল দে সঠিক শিক্ষা। অয়।